সিলেট বিভাগর মাঝে যদি কেউর কুনু আইসিইউ অ্যাম্বুলেন্স দরকার লাগে, তা অইলে প্লিজ আপনারা শুধু 999 ফোন করলেই আপনারা আইসিইউ অ্যাম্বুলেন্সর নাম্বারটা পাইলিবা আর আপনারা যোগাযোগ করতা পারবা ইনশাআল্লাহ। সিলেট ডিস্ট্রিক্ট কিংবা মৌলভীবাজার ডিস্ট্রিক্টর যে কুনু জাগাত যদি আপনারা কেউর আইসিইউ অ্যাম্বুলেন্স লাগে, প্লিজ আপনারা ভুল করবা না। ইমার্জেন্সি যে নাম্বার আছে, নাম্বারটা অইলো গি 999। এই নাম্বারো আপনারা ফোন করলে আপনারা সাথে সাথে আপনারা ইনসানিয়া আইসিইউ অ্যাম্বুলেন্সর সার্ভিসটা আপনারা পাইবা ইনশাআল্লাহ। আপনারা যদি কেউর এয়ার অ্যাম্বুলেন্স লাগে, তা অইলে আপনারা আমরার লগে যোগাযোগ করবা ইনসানিয়া আইসিইউ অ্যাম্বুলেন্সর নাম্বারো, 24/7 ইনশাআল্লাহ আপনারা এয়ার অ্যাম্বুলেন্স সাথে সাথে পাইবা। সেবাই আমাদের উদ্দেশ্য, রুজি করা নয়। আমি আমার সকল আরও যত অ্যাম্বুলেন্স কোম্পানির ডাইরেক্টর অকল আছইন, ভাই বইনাইন অকল আছইন, হসপিটাল আছইন, ডাক্তার সাব অকল আছইন, আপনার গেছে আমার রিকোয়েস্ট থাকবো, প্লিজ, প্লিজ, মানুষ যে সময় বিপদো পড়ইন, মুসিবতো পড়ইন, তারার ফ্যামিলি লইয়া, রুগী লইয়া, প্লিজ আপনারা এই সময়টা আপনারা মনে করবা না ইটা বিজনেস, বুলে এই সুযোগ পাইছি, সুযোগে আমরা যা পারি আমরা কামাইলাই। জি না, আপনারা মনে করবা এইটা অইলো গি একজন মানুষর বিপদর সময়, আউক্কা আমরা এই বিপদর সময় তারারে আমরা সাহায্য করি, তারার পাশে দাঁড়াই। আজকে আপনারারে একটা খুশির খবর কইতাম আইছি। এই খুশির নিউজটা অইলো গিয়া, সিলেট বিভাগ থাকি যদি আপনারার কেউর কুনু অ্যাম্বুলেন্স দরকার অয়, আইসিইউ অ্যাম্বুলেন্স, মনো রাখবা, আইসিইউ অ্যাম্বুলেন্স যদি কেউর কুনু দরকার অয়, আপনারা একবারে ইজি একটা নাম্বারে আপনারা ফোন করতা, ইটা অইলো গি 999, 999। এই নাম্বারে যদি আপনারা ফোন করইন, ফোন করার লগে লগে এই ইমার্জেন্সি নাম্বার থাকিয়া আপনারা খালি ফোন করিয়া কইবা বুলে আমরার আইসিইউ অ্যাম্বুলেন্স দরকার, তারা সাথে সাথে আপনারার লগে আইসিইউ অ্যাম্বুলেন্স যেটা আছে, ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স, ইটার লগে আপনারার লগে যোগাযোগ করি দিবা ইনশাআল্লাহ। আর সাথে সাথে আপনারা অ্যাম্বুলেন্স পাইবা। আপনারার সিলেট ডিস্ট্রিক্টর কিংবা মৌলভীবাজার ডিস্ট্রিক্টর যে কুনু জাগা থাকিয়া আপনারার আইসিইউ অ্যাম্বুলেন্স দরকার, প্লিজ আপনারা একবারে ইজি ওয়ে অইলো গি 999, তিনটা নাইনো আপনারা ফোন করবা, ফোন করিয়া খালি অখান কইবা বুলে আমরার ইমার্জেন্সি রুগীর লাগি, আমরার ইমার্জেন্সি একজন পেশেন্ট, আমরার আইসিইউ অ্যাম্বুলেন্স দরকার। ইনশাআল্লাহ সাথে সাথে আপনারা আইসিইউ অ্যাম্বুলেন্সর নাম্বার লগে যোগাযোগ করা অইবো। যদি সাথে সাথে আপনারা পাইন না, কয়েকটা সেকেন্ড কিংবা কয়েকটা মিনিট আপনারা ওয়েট করবা। ওয়েট করার বাদে আপনারার লগে ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স থাকি আপনার লগে যোগাযোগ করা অইবো। আর এই নাম্বারে যেন আপনারা ফোন করবা, কুনু পয়সা লাগতো নায়, free of charge, 999। So please আপনারার সিলেট ডিস্ট্রিক্টর যে কুনু মানুষর আইসিইউ অ্যাম্বুলেন্স দরকার অইলে আপনারা 999ও ফোন করবা ইনশাআল্লাহ। আরো একটা আমার ভাই মারা গেছে ভাই, আমরার কুনু সাধ্য আছিল না ভাইরে আনিয়া শেষ দেখাটা দেখতাম। এই ভাইয়েরা সাহায্য করছইন, গাড়ি ঘোড়া সব কিছুই দিছইন। এই ভাইয়েরার লাগি আমরা দোয়া করি, আল্লায় যেন ভাইয়েরারে আমরারে যেভাবে সাহায্য করছইন, আল্লায় তারারে এইভাবে সাহায্য করে। আর আমরা তারার কাছে চিরঋণী, আল্লাহর হুকুমে তারার সাহায্য করে শেষ দেখাটা দেখতাম পারছি। আর না ভাইরে শেষ দেখাটাও দেখতাম পারলাম না নে। আচ্ছা, ওকে। সালাম আলাইকুম। ইনফরমেশন আপনারারে দিতাম চাই, গত কয়দিন আগে আপনারা জানইন, আমরার সিলেটর একজন প্রবাসী ভাই, তাইন মারা গেছলা মিডল ইস্টর এক দেশর মাঝে। তান ফ্যামিলিয়ে কান্দাকাটি করছিলা, তারার গেছে এনাফ পয়সা নাই যেনে তান লাশ ঢাকাত আইবো বাংলাদেশর, আর ইখান থাকিয়া বাড়িত নেওয়ার মতো এনাফ পয়সা নাই। বাদে লন্ডনর একজন সাংবাদিক কয়েস ভাই, তাইন আমার লগে যোগাযোগ করছইন। আলহামদুলিল্লাহ, আমরা ডাইরেক্টরর লগে মাতার বাদে আমরা এই ভাইর, এই ফ্যামিলির লগে আমরা চেষ্টা করছি তারারে সাপোর্ট করবার লাগি। আমরা ফ্রি সার্ভিস তানরে দিছি ঢাকা থাকিয়া বাড়িত যাওয়া পর্যন্ত। এই জিনিসটা আপনার লগে শেয়ার করলাম অউ কারণে, আপনারা প্লিজ আমরার লাগি দোয়া করবা, আমরার সকল ডাইরেক্টর অকলর লাগি দোয়া করবা, আমরা সবর লাগি দোয়া করবা, ডাক্তার অকলর লাগি দোয়া করবা, ড্রাইভার ভাইর লাগি দোয়া করবা, যাতে আমরা কন্টিনিউ এই মানব সেবার কামর মাঝে আমরা থাকতাম পারি ইনশাআল্লাহ। আরজন প্রবাসী দ্বারা বাংলাদেশর সিলেট ডিস্ট্রিক্টর মাঝে ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স নামে অ্যাম্বুলেন্সর সার্ভিস শুরু করা অইছে গত কয়েক বছর ধরি। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায়, সহযোগিতা এবং সাপোর্টে ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স অনেক সুনাম অর্জন করছে। আর ইটা একমাত্র এই যে অ্যাম্বুলেন্স করার উদ্দেশ্য অইলো গিয়া, আমরা যে ডাইরেক্টর অকল আছি, আমরা লন্ডনর মাঝে আছি আমরা সাতজন, আর বাহরাইনো আছইন আমরার একজন ডাইরেক্টর। আমরা টোটাল অইলাম গি আটজন ডাইরেক্টর। এই আটজনে মিলিয়া আমরা এই অ্যাম্বুলেন্স সার্ভিসটা শুরু করছি। আমরা যে সময় দেখছি করোনার সময় আমরার অনেক মানুষ অ্যাম্বুলেন্সর লাগিয়া অনেক তারা কষ্টর মাঝে ভুগছইন, অনেক অ্যাম্বুলেন্স অকলে এই সময় অনেক big big charge তারা লইছইন। দেখা গেছে সিলেট থাকি ঢাকা যাইতে অইলে প্রায় 70 হাজার, 80 হাজার টেকা, 1 লাখ টেকা পর্যন্ত চার্জ লইছইন। অউ সময় আমরা লন্ডনর কয়েকজন ভাই অকলে মিলিয়া আমরা চিন্তা করলাম, আমরা একটা আইসিইউ অ্যাম্বুলেন্স শুরু করমু, আমরা মানব সেবার লাগিয়া। মনো রাখইন যেন আমরার উদ্দেশ্য নায় অইলো গি কুনু পয়সা কামানি, আমরার উদ্দেশ্য অইলো গি মানব সেবা, যাতে মানুষরে যদি কুনু রকমর একটা সেবা করতাম পারি। এই উদ্দেশ্য নিয়া আমরা শুরু করছিলাম একটা আইসিইউ অ্যাম্বুলেন্স দিয়া, বাদে আলহামদুলিল্লাহ এখনকার আমরার এই ইনসানি আইসিইউ অ্যাম্বুলেন্সর তিনটা অ্যাম্বুলেন্স আছে। সো আপনারা যদি কেউর কুনু আইসিইউ অ্যাম্বুলেন্স কিংবা জেনারেল অ্যাম্বুলেন্স দরকার লাগে, প্লিজ আপনারা আমরার ইনসানি আইসিইউ অ্যাম্বুলেন্সর নাম্বারো আপনারা ফোন করবা। মনো রাখবা, আমরার এই সার্ভিসটা অইলো গি 24/7, 24 ঘন্টা, যে কুনু সময়, যে কুনু জাগা থাকিয়া সিলেট ডিস্ট্রিক্টর আপনারা ফোন করবা। আপনারা ফোন করলে ইনশাআল্লাহ উইদিন কয়েক মিনিটর ভিতরে আমরা চেষ্টা করমু আপনারা এই অ্যাম্বুলেন্স সার্ভিসটা আপনারারে দিতাম। আমরার ইখানো যে ডাইরেক্টর অকল আছইন, আলহামদুলিল্লাহ, আমরা অনেক আছইন, ব্যবসায়ী আছইন, আমরার ইখানো এস্টাবলিশড আছইন, ইখানোর মাঝে কাউন্সিলর আছইন, ইখানো অনেক সমাজকর্মী আছইন, অনেক সমাজর প্রতিষ্ঠিত মানুষ অকল আছইন, ভাইয়াইন অকল আছইন। আমরার মসজিদ কমিটির সভাপতি, সেক্রেটারি, ট্রেজারার, এইরকম ব্যক্তি অকল আছইন, কমিউনিটির পরিচিত ব্যক্তি আছইন। এর ভিতরে আমি একজন, আমিনুর চৌধুরী, এই অ্যাম্বুলেন্সর ডাইরেক্টর অকলর লগে একজন আছি। আমরা সবর উদ্দেশ্য অইলো গি যাতে মানব সেবা করতাম। আমরার উদ্দেশ্য অইলো গিয়া যাতে মানুষরে যদি কুনু রকমর একটু হেল্প কিংবা সাপোর্ট করতাম পারি, এইটা অইলো গিয়া আমরার মূল উদ্দেশ্য। আমরা ইখানোর কেউর উদ্দেশ্য নায় যেন ইখান থাকি আমরা রুজি করমু, রুজি করার বাদে আমরা ফ্যামিলিরে পালতাম। আলহামদুলিল্লাহ, আল্লায় আমরারে এনাফ দিছইন। আমরা যদি এই সার্ভিস থাকি যদি কুনু রকম কেউরে যদি আমরা সাহায্য করতাম পারি, ইটা অইলো গি আমরা সার্থক। আর একটা জিনিস আপনারারে কইয়া রাখি, আমরার এই যে ambulance, ICU ambulance, আমরার অ্যাম্বুলেন্স একেবারে রুগীর লগে, ডাক্তার সাব একবারে রুগীর লগে বইয়া যাইন। আমরার অনেক অ্যাম্বুলেন্স আপনারা দেখবা, ডাক্তার সাব থাকইন ড্রাইভারর ধারো বুয়াত, সামনে বুয়াত থাকইন। আমরার একমাত্র অ্যাম্বুলেন্স অইলো গি রুগীর ধারো ডাক্তার সাব বইয়া যাইন। একবারে একজন অভিজ্ঞ ডাক্তার দ্বারা আমরার এই অ্যাম্বুলেন্সটা এক হসপিটাল থাকি আরক হসপিটালো আমরার মানে রুগীরে আমরা মানে শিফট করিয়া থাকি। আপনারা আমরার অ্যাম্বুলেন্সর সার্ভিসটা আপনারা নিবা। আমরার অ্যাম্বুলেন্সর ভিতরে সিসিটিভি ক্যামেরা আছে। আমরার সব ডাইরেক্টর অকলে আমরা বিদেশো বইয়াও আমরার এই সার্ভিসটা কিলাখান অর, ঠিকমতো অর কি না অর, আমরা চেক করতাম পারি। আপনারা আমরার সার্ভিসটা নিবা, ইনসানি আইসিইউ অ্যাম্বুলেন্সর নেওয়ার বাদে যদি আপনারা কুনু রকমর কুনু অসুবিধা অয় কিংবা কুনু রকমর ডাক্তার থাকি, ড্রাইভার থাকি কিংবা ব্রাদার্স থাকি, নার্স থাকি কুনু রকমর কুনু কষ্ট পাইন, প্লিজ আপনারা আমরার যে কুনু একজন ডাইরেক্টরর লগে আপনারা যোগাযোগ করবা। আপনারার এই কুনু কমপ্লেইন থাকলে আমরার লগে যোগাযোগ করবা। আর যদি আপনারা সার্ভিস নেওয়ার বাদে যদি আপনারা হ্যাপি থাকইন, খুশি থাকইন, প্লিজ আপনারা অন্যজনরে এই মেসেজটা পাস করবা, কারণ কওয়া যায় না কার কুন সময় আইসিইউ অ্যাম্বুলেন্স দরকার লাগে। সো প্লিজ আপনারা এই ভিডিওটা অন্যজনর লগে শেয়ার করবা, যাতে ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স যদি কেউর যে কুনু সময় যদি কেউর অ্যাম্বুলেন্স দরকার লাগে, যাতে আমরার লগে যোগাযোগ করতা পারইন আর তারা এই সার্ভিসটা পাইন। একটা কথা আছে, মানুষ মানুষের জন্য, জীবন জীবনের জন্য। এমন জীবন করিবে গঠন, মরিতে হাসিবে তুমি, কাঁদিবে ভুবন। আমি আমিনুর চৌধুরী কই, এমন জীবন করবা গঠন, যাতে মরার সময় পড়তা পারইন লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আপনে মারা যাবার বাদে মানুষে আপনার লাগি দোয়া করইন। আমার এই মেসেজর উদ্দেশ্য অইলো গি, আমার অনেক অ্যাম্বুলেন্স কোম্পানি আছইন, আমার তারার উদ্দেশ্য অইলো গি, আমার আজকের মেসেজটা, এখনকার যে মেসেজটা দিতাম চাইরাম, এবং হসপিটালর ডাইরেক্টর অকল, ম্যানেজমেন্ট অকলর গেছে এবং ডাক্তার সাব অকলর গেছে, প্লিজ, মানুষ যে সময় বিপদো পড়ইন, মানুষ স্পেশালি তারা ফ্যামিলিরে লইয়া কিংবা নিজে যে সময় বেমার অইন, অসুস্থ অইন, প্লিজ আপনারা মনো করবা না এই সময় অইলো গি, এইটা সুযোগ অইলো গি আমরা বিজনেস করতাম। আমরা যা পারি তারারে খালি টেস্ট আর টেস্ট, ঔষধর নাম লেখিয়া, ঔষধর নাম লেখিয়া, টেস্টর উপরে টেস্ট কইয়া কইয়া তারারে খালি পয়সা ইনকাম করা। প্লিজ এইরকম চিন্তা ভাবনা করবা না। 10 টেকার জাগাত 20 টেকা লইবা না, কিংবা একটা টেস্ট না করলেও অইবো, আপনারা বারবার টেস্ট করাইবা না। কারণ মনো রাখইন যেন মানুষ যে সময় বেমার পড়ইন, অসুবিধা পড়ইন, তখন একটা ফ্যামিলি লাগি তারা অলরেডি মুসিবতো থাকইন। আর এই সময় যদি আপনারা বারবার টেস্ট আর টেস্ট, টেস্টর নামে যদি আপনারা ইনকামর কথা চিন্তা করইন, আইসিইউর মধ্যে নিয়া ঢুকাইলাইন, আর ঢুকাইয়া যদি তারা খালি পয়সা বানানির চেষ্টা করইন, তা অইলে মনো রাখবা এই জিনিসটা হয়তো আপনে তারা বুঝরা না, আপনে যেন এই জিনিসটা কররা, তারার লগে চিটিং কররা, বাট আমার আল্লায় আপনার এই জিনিসটা দেখরা, আপনার যে ফেরেশতা অকল আপনার লগে আছইন, আপনার আমলর মাঝে লেখরা। আপনে যদি তারার লগে চিটিং করিয়া যদি কুনু রকমর এক্সট্রা তারারে টেস্ট করাইন কিংবা কুনু খরচ করাইন, কিয়ামতর দিন ইটার লাগি জবাব দেওয়া লাগবো। সো প্লিজ আপনারার গেছে আমার রিকোয়েস্ট থাকবো, কুনু মানুষ বিপদো পড়লে, কুনু মানুষ অসুস্থ অইলে, তা অইলে যতখান পারইন আপনে তারারে সাহায্য করবা, সহযোগিতা করবা। টেকা দি পয়সা যদি করতা পারইন না, মুখ দিয়া আপনে মাতিয়া একটু আইডিয়া দিয়া, তারারে অ্যাডভাইস দিয়া, কিংবা আপনার যদি ডাক্তারি পরামর্শ দিয়া, কিংবা আপনার অ্যাম্বুলেন্স আছে, এই অ্যাম্বুলেন্সর সার্ভিস দিয়া, মানুষর পাশে দাঁড়াইবা। মনো রাখইন জানু, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গি, কুনু মানুষ যুদি কুনু বেমারি অকলরে দেখাত যাইন কিংবা ভিজিট করইন, সকালে গিয়া ভিজিট করলে মাগরিব পর্যন্ত 70,000 ফিরিস্তা তান লাগি দোয়া করইন, আর মাগরিবর সময় গিয়া ভিজিট করলে ফজর পর্যন্ত 70,000 ফিরিস্তা আপনার লাগি দোয়া করইন। আমার অউ ডাক্তার সাব কিংবা নার্স ভাই বইন অকলর উদ্দেশ্যে আমি কইরাম, কিংবা এই হসপিটালর মালিক অকলর উদ্দেশ্যে কইরাম, আপনারা অত বড় একটা নেকির কামর মাঝে থাকিয়া যুদি আপনারা ইন্টেনশনটারে যুদি বাদ করিলাইন আর পয়সা কামাইবার চিন্তা ভাবনা যুদি আপনে লাগি যাইন, তা অইলে কিন্তু আপনারা মনো রাখইন জানু গুনার দায়ী অইযিবা। আউক্কা, আল্লায় আমরারে সবরে বুঝার তৌফিক দান করতা। আর প্লিজ, প্লিজ আজকের এই ভিডিওটা আপনারা শেয়ার করবা, অউ নিয়তে শেয়ার করবা। আপনারা শেয়ারর কারণে যুদি একজন ভাই বইনর অকলরও যুদি অ্যাম্বুলেন্স সার্ভিস লাগে আর তারা যুদি ফোন করইন আর ফোন করিয়া যুদি এই সেবাটা পাইন, ইটার সওয়াব কিন্তু আপনারা পাইবা। অনেক আছইন ইমার্জেন্সি সময়ে ভুলি যাইন, কুন জাগাত ফোন করতা নাম্বার ভুলি যাইন। সো প্লিজ আপনারা ফোনর মাঝে ইনসানিয়া আইসিইউ অ্যাম্বুলেন্স লেখিয়া আপনারা ফোনর মাঝে আমরার এই যে নাম্বারটা দেখরা, নাম্বারটা আপনারা সেভ করবা। আর যুদি কুনু নাম্বার মনেও থাকে না, 999-ও ফোন করলে আপনারা আমরার সার্ভিস পাইবা ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম।